నమస్తే దోస్తులు, ఎట్లున్నారు అందరూ? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆర్ఎస్ తెలంగాణ వంటలు. ఈరోజు మనం మంచి గ్రేవీతో చికెన్ కర్రీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా అందరూ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి దోస్తులు. ముందుగా ఉల్లిగడ్డ, పచ్చిమిర్చి, కొత్తిమీర, టమాటాలు అన్నీ కట్ చేసుకొని పెట్టుకోవాలి. నేను 1/2 kg చికెన్ తీసుకుంటున్నా. స్టవ్ వెలిగించి ఒక గిన్నె పెట్టుకొని అందులో 3 టేబుల్ స్పూన్స్ వరకు ఆయిల్ పోసుకోవాలి. ఆయిల్ కొంచెం వేడయ్యాక అందులో మనం కట్ చేసుకున్న ఉల్లిగడ్డ, పచ్చిమిర్చి వేసుకొని గోల్డ్ కలర్ వచ్చేంత వరకు మంచిగా వేయించుకోవాలి. అవి కొంచెం వేగాక అందులో టమాటా ముక్కల్ని కూడా వేయించుకొని ఒక 5 minutes వరకు అలాగే వేయించుకోవాలి. అవి బాగా వేగాక అందులో మనం తీసుకున్న చికెన్ని కూడా వేసుకొని 1 నిమిషం పాటు అలాగే కలుపుకోవాలి. అందులో కొంచెం ఉప్పు వేసుకొని ఒకసారి మంచిగా కలుపుకొని దానిపై మూత పెట్టుకోవాలి. ఒక 5 minutes తర్వాత మూత వేస్తే చికెన్ నుండి వాటర్ అనేవి ఇలా బయటకు వస్తాయి. అప్పుడు అందులో కొంచెం కొత్తిమీర యాడ్ చేసుకొని ఒకసారి కలుపుకోవాలి. మళ్ళీ అలాగే మూత పెట్టుకొని ఇంకో 5 to 10 minutes వరకు ఉడికించుకోవాలి. చికెన్ అనేది గోల్డెన్ కలర్ వచ్చేంత వరకు ఉడికించుకోవాలి. అంటే 50% వరకు ఉడికిపోవాలి. తర్వాత అందులో 1 టేబుల్ స్పూన్ వరకు అల్లం, 1/2 teaspoon వరకు పసుపు వేసుకొని ఒకసారి మంచిగా కలుపుకోవాలి. అల్లం ఎక్కువ వేయడం వల్ల గ్రేవీ అనేది మంచిగా వస్తుంది. తర్వాత అందులో 3 టేబుల్ స్పూన్స్ వరకు కారం వేసుకోవాలి. నేనైతే 3 టేబుల్స్ వేసుకున్నా. మీ టేస్ట్ని బట్టి మీరు వేసుకోండి. అలా అన్నీ వేసుకున్నాక ఒకసారి మంచిగా కలుపుకోవాలి. ఒక 2 minutes వరకు దీన్ని అలానే ఉంచుకోవాలి. అలా ఉంచడం వల్ల అల్లం, కారం అనేవి పీసెస్కి మంచిగా పట్టి టేస్ట్ అనేది చాలా బాగుంటుంది. తర్వాత అందులో ఒక 1.5 గ్లాస్ వరకు వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్నాక వీటన్నిటిని ఒకసారి మంచిగా కలుపుకోవాలి. ఇప్పుడు మసాలా ప్రిపేర్ చేసుకుందాం. దానికోసం 1/2 inch వరకు దాల్చిన చెక్క, ఒక 4 లవంగాలు, 5-6 మిరియాలు తీసుకున్నాను. వీటన్నిటిని రోట్లో వేసుకొని మెత్తని పౌడర్లా దంచుకోవాలి. ఇలా దంచుకున్న పౌడర్ని ఒక గిన్నెలో వేసుకొని పక్కన పెట్టుకోవాలి. చికెన్ ఇలా ఉడుకుతున్నప్పుడు అందులో 1 teaspoon వరకు ధనియాల పొడి యాడ్ చేసుకోవాలి. తర్వాత మనం ఆల్రెడీ ప్రిపేర్ చేసుకున్న మసాలాని కూడా అందులో కలుపుకోవాలి. తర్వాత దీన్ని అంతా ఒకసారి మంచిగా కలుపుకోవాలి. ధనియాల పొడి యాడ్ చేయడం వల్ల గ్రేవీ అనేది తొందరగా ఫామ్ అవుతుంది. తర్వాత అందులో కొంచెం కొత్తిమీర కూడా యాడ్ చేసుకొని ఒకసారి మంచిగా కలుపుకోవాలి. తర్వాత చికెన్ని ఇలానే ఇంకొక 5 minutes వరకు ఉడికించుకోవాలి, మధ్య మధ్యలో కలుపుతూ. ఫైనల్గా ఇలా గ్రేవీ మంచిగా ఫామ్ అయినప్పుడు అందులో 1 teaspoon వరకు మసాలా యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకొని దీన్ని పక్కన పెట్టుకోవాలి. అంతే దోస్తులు, ఎంతో టేస్టీ అయిన చికెన్ కర్రీ రెడీ. మీకు కూడా ఇలా మంచి గ్రేవీతో చికెన్ కర్రీ రావాలంటే నేను చెప్పిన వేలో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. అంతే దోస్తులు, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఈ వీడియోని మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ బాయ్ దోస్తులు.